ގުގުރި ޓީވީ. އަޅުގަނޑުމެންނެއް ނުޖެހޭ އަޅުގަނޑުމެންގެ މަސައްކަތް ކުރުމަށްޓަކާ ބޭރުގެ ފަރާތްތަކެއްގެ އެހީއެއް ހޯދާކަށެއް. އެގޮތަށް ހޯދާފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ބައިބައިވުން އުފެދިގެން ދާނެ. މިއަދާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް ފެނިފަ އޮތީ އެހެން މީހުންގެ ފަރާތުން އެކަންތައް އެގޮތަށް ދާތަން. އަދި އަޅުގަނޑު ހަމަ ކެރިހުރެގެން ދަންނަވާފާނަން، އެމްޑީޕީން ޚާއްޞަ ގޮތެއްގަ ލޯބި ކުރޭ ކޮންމެ ކަމަކަށްވެސް ބޭރުގަ ކުލަ ޖައްސާލެވޭތޯ. ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ އެއްޗަކީ، މިކަމުން މިހާ ހިސާބަށް މުސްލިމު އުއްމަތަށް ލިބިފަ އޮތީ ހުސް ބަރުބާދީ. މީ ހަދައިގެން ދައްކާ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެން މިއަދު މިހެން ތިބޭއިރުގަ އަޅުގަނޑުމެންނަށް އަނގަޔާ ހަމަޔަށް ކާއެތިކޮޅެއް ފޯރާނެ ވަސީލަތް ލިބިފަ ހުރިކަމަކާ ވީނަމަވެސް، ހަގީގަތުގަ އަޅުގަނޑުމެން ފެނޭ މިތާނގަ ހުރިހާ ބޭފުޅުން މި ތިއްބެވީ ހަމަ ނުލާހިކު ރަނގަޅު ފޭރާން ތުރުކުރައްވާ ވަޑައި. ރަނގަޅަށް މިޒަމާނުގެ މޮޑަން ހެދުން ތުރުކުރައްވާ. އެކަމަކު އަޅުގަނޑުމެން ހަމަ ދުރަށް ވިސްނާލާއިރުގަ އަޅުގަނޑުމެންގެ މުސްލިމު އަޚުން ދުނިޔޭގެ އެތަން މިތާނގަ ދެފަހަރު ހަމަޔަށް މުއްތިކުރާނެ ކާއެތިކޮޅު ނުލިބިވެސް އެބަ ތިބޭ. ނިކަމެތި ހާލުގަ އެބަ ތިބޭ. މިހެން ޖެހެން ދިމާވި ސަބަބު ވިސްނާލާއިރުގަ ކޮންމެވެސް ބޭރު ފަރާތެއްގެ ނުފޫޒު އައިސްގެން މިގޮތަށް ދިމާވެފަ މިއޮތީ. ޑިމޮކްރަސީ އެންމެ ބާރަށް ކިޔާ މީހުން މަތިހަށި އުފުލާފަ ދުއްވާފަ ގޮއްސަ ދަނީ ކޮންމެވެސް ބޭރުގެ ފަރާތަކަށް. ކޮންގްރެސްއެއް ބާއްވަން ވިޔަސް، ޖަލްސާއެއް ބާއްވިޔަސް، ހަމުގެ ކުލަ ދޮން މީހަކު ގެނެސް އެތާނގަ ބައިންދާގެން ނޫނިއްޔާ ޖަލްސާއެއް ބޭއްވޭ ކަމަކަށް ނުވޭ. ކޮންމެވެސް ސާއަކާ، ކޮންމެވެސް ޖޭމްސްއަކާ، އަދި ކޮންމެވެސް އެހެން ނަމެއް ކިޔާ އައިވަން ލޯރެންސް ކަހަލަ މީހަކު ގެނެސްގެން ނޫނިއްޔާ އަޅުގަނޑުމެންނަށް ކަމެއް ވާކަށް ނުވޭ. ﷲ ތަޢާލާ ވަޙީ މި ކުރައްވަނީ، ޔަހޫދީންނާ ނަޞާރާއިންނަކީ އެކަކު އަނެކަކުގެ ރަޙްމަތްތެރިންނޭ. އެމީހުން ދުވަހަކުވެސް މުސްލިމުންގެ ރަޙްމަތްތެރިންނަކަށް ނުވާނެ. އަޅުގަނޑުމެން އެމީހުން ގެނެސް ސްޓޭޖް މަތީގަ މާ ބަހައްޓާފަ ކިތަންމެ ވަރަކަށް ބެހެއްޓި ކަމުގަ ވީނަމަވެސް، އެއީ އަޅުގަނޑުމެންނަށް ވޭ ކުން ހީއެއް. ދުވަހަކުވެސް ނުވާނެ. އެމީހުން އެއްބަޔަކު އަނެއް ބަޔަކާގެން އުޅޭނީ، އެމީހުންނަށް ތަބާވާ، އެމީހުން ގެނެސްގެން، އެމީހުންނަކީ ރަޙްމަތްތެރިކަމަށް ދެކޭ މީހުންނަކީ ވެސް ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ އެފަދަ މީހުންނޭ. މީ އަޅުގަނޑު ކިޔާ އެއްޗެއް ނޫން. ކޮންކަމެއްތޯ ކޮށްދިނީ 27؟ އަޅުގަނޑު ހީވަނީ އެއީ ކުޑަކުޑަ އޮޅުމެއް. މިހާރު 28 އަހަރު ވެއްޖެ. އެހެންވީމަ އަޅުގަނޑު އެކަން ފާހަގަކުރަން އަތިރިބަޑި ޖަހާލީމަ ހިނގާ ދެއްތޯ؟ އާދެ، ލަބީބުގެ ވާހަކަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. އަޅުގަނޑު ހިތަށް އަރަނީ އުރުދޫ ބަހުގަ އޮންނަ ކުޑަކުޑަ މި މުހާވަރާއެއް. އުރުދޫ ބަހުން މިއަންނަނީ އެއީ ނަމަކު ހަރާމުންނޭ. އިނގޭތޯ؟ އެއީ ނަމަކު ހަރާމް އުރުދޫ ބަހުން މި ކިޔަނީ ކާންދޭ މީހާ ވަކިނުވާ މީހާއަށް ކިޔަނީ ނަމަކު ހަރާމް. ދައްކަނީ ތިމަންނާމެންނޭ ވެރިކަމަށް އެންމެ ޤާބިލު މީހުންނޭ. އެއްގޮތަކަށް އަޅުގަނޑު އެކަން މައްސަލައެއް ނުޖައްސަން. އެމީހަކު ބުނަންވާ އެއްޗެއް އެމީހަކު ބުނަންވީ. އަޅުގަނޑުމެން ވެސް ރީތިވާން ލޯގަނޑު މަތީގަ ހުއްޓި ހުރެ ވަރަށް އެއްޗެހި ކިޔަން. އަޅުގަނޑު ހިތަށް އަރާ އަޅުގަނޑަކީ މިވެނި މީހެކޭ އެވެނި މީހެކޭ ގޮތްގޮތަށް ފުނާ އެރި މިވެނި ކައްތަރިއާ. ހިތަށް އެރުމަކުން މައްސަލައެއް ނެތް. ޚިޔާލީ ދުނިޔޭގަ ކޮންމެ މީހަކަށް އުޅެވިދާނެ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ސީރިއަސްކޮށް ވިސްނާލާއިރުގަ މިކަމަކީ ސަމާސާއެއް ގޮތުގަ ދޫކޮށްލާއިރު ކަމެއް ނޫން. މީ އެއަށްވުރެ މާ ސީރިއަސް ކަމެއް. އަޅުގަނޑުމެންގެ ތެރެއަށް ބަޔަކު އައިސް ތިމަންނަމެންނަކީ މުސްތަޤްބަލުގަ މި ގައުމުގެ ޒަޢީމުންނޭ، މި ގައުމުގެ ގާއިދުންނޭ ބުނާއިރު، ކޮބާތޯ އަޚްލާޤީ ފެންވަރަކީ؟ ކޮބާތޯ މިވެރިންގެ މިޒާޖަކީ؟ ކޮބާތޯ މިވެރިންގެ ފަތިފުށަކީ؟ މީ އަޅުގަނޑުމެންނަށް ދަނެގަތުން ޙައްޤު ކަމެއް. މިވެރިން ހިތުން މިވެރިންނަކީ ވަރަށް މޮޅު ބައެއް. ވަރަށް މޮޅު ބައެއް. ބުނަނީ ކޮން އެއްޗެއް އެނގޭ ބައެއް ހެއްޔޭ ޖަމީލާ؟ އަޅުގަނޑު ނުބުނާ އަޅުގަނޑު އެއްޗެއް އެނގޭ. ނޭނގެ. މުސްލިމުން ކަމުގަ ވާނެ އެއްފަހަރުވެސް ބުނެގެން ނުވާނެ ތިމަންނަށް އެނގެއެކޭ. އަޅުގަނޑު މިހާރުވެސް ކެރިގެން އަޅުގަނޑަކަށް ނޭނގެ. އަޅުގަނޑަކަށް ނޭނގެ. އެއީ ނަބީންނަށްވެސް އެނގުނު ކަމަށް ހީފުޅުވެލެއްވިއިރުވެސް ﷲ ތަޢާލާގެ ވަޙީ ވަޢީދުގެ ބަސްފުޅު އައިސް އޮތީ. އެ މަލަކަކަށްވެސް ނޭނގޭ. އެނގޭނީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ކިތަންމެ މޮޅަކަށް އެނގުނަސް އިތުރަށް ވެސް ދަސްކުރަން ޖެހޭނެ. އަޅުގަނޑަށް ނުބުނަން އަޅުގަނޑު މޮޅެކޭ ވެސް. އަޅުގަނޑަކީ ޕްރޮސެކިއުޝަނާ ހަވާލުވެ ހުރެ ކަންކުރަން ނޭނގިގެން އުޅޭ މީހެއް ނޫން. އަޅުގަނޑަށް ފީފާ ރަނގަޅަށް އެނގޭނެ. އަޅުގަނޑަކީ ޕްރޮސެކިއުޝަނާ ހަވާލުވެ ހުރެ ކަންކުރަން ނޭނގިގެން އުޅޭ މީހެއް ނޫން. އަޅުގަނޑަށް ފީފާ ރަނގަޅަށް އެނގޭނެ. އަޅުގަނޑަކީ ޕްރޮސެކިއުޝަނާ ހަވާލުވެ ހުރެ ކަންކުރަން ނޭނގިގެން އުޅޭ މީހެއް ނޫން. އަޅުގަނޑަށް ފީފާ ރަނގަޅަށް އެނގޭނެ.